10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันตี้เฮาต้านตังหลายได้มาปะกั๋นในรายก๋าน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญสรีสวัสดีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธา มาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยากร ชยาภรณ์ ในวันนี้ได้นำรายก๋านมาอู้จ๋า มาพบปะ กับบรรดาสาธุชนคนฟังกั๋นแถมวันนึ่ง ช่วงนี้นั้นภาระศาสนกิจในภาคกลางคืน ก็ยังบ่มีหนาแน่นเตื้อ ส่วนมากแล้วก็จะเป๋นภาคกลางวันไปนัก ก็จะมีก๋านไปบรรยายหื้อกับโรงเรียนผู้สูงอายุของแต่ละเทศบาล ของแต่ละ อบต. แล้วก็เมินๆ ก็จะมีในเรื่องของก๋านไปบรรยายในงานปฏิบัติธรรม รุกขมูลกรรม โสสานกรรม อันนี้ก็เอาธรรมะมาฝากเป๋นกำเมืองหื้อต้านตังหลายก่อน เจริญปอนต้านด็อกเตอร์เพชรวัฒน์ นี่ต้านด็อกเตอร์เพชรวัฒน์นี่ เปิ้นเป๋น ส.ส. จาวบ้านเฮา วัฒนพงษ์สิริกุล อาตมาภาพเกยไปตี้โรงแรมของต้านด็อกเตอร์เพชรวัฒน์ครั้งนึ่ง ตี้อยู่ด้านหลังในวัดพระสิงห์ ด้านหลังวัดพระสิงห์เนาะ ต๋อนนั้นจัดโครงก๋านดูเหมือนจะเตสน์มหาจาติกะหา เมินละนะต้านด็อกเตอร์เพชรวัฒน์ได้อู้จ๋ากั๋น แต่อาตมาภาพก็ตวยเฟซบุ๊กต้านอยู่ เจริญปอนยินดีต้อนรับศรัทธาญาติโยม ต้านสาธุชนทุกๆ ท่าน ตี้ได้เข้าชมรายก๋านในค่ำคืนนี้ เอ้า ต้นรายก๋านเฮาก็มาทักทายปราศรัยกั๋นก่อน คนเมืองบ้านเฮาเวลาปะกั๋นเปิ้นก็จะทักทายปราศรัยกั๋นเป๋นปกติ เปิ้นฮ้องว่ามิตรสัมพันธ์ตี้ดีเนาะ เฮาก่ำลังจะกิ๋นข้าวกิ๋นน้ำ คนไก๋ไปไก๋มาก็เอิ้นกั๋นมา มา มากิ๋นข้าว เออ เปิ้นมาแอ่วหา โอ้ กิ๋นน้ำกิ๋นต้ามาแล้วหรือยัง อันนี้ก็คือคนเหนือบ้านเฮา เฮามาทักทายปี้น้องศรัทธาสาธุชนคนฟัง บ่ว่าบ้านใก้ บ่ว่าบ้านไก๋ บ่ว่าจะในหรือต่างประเทศ ตี้ได้รับชมรายก๋านในวันนี้ค่ำคืนนี้เนาะ จากวังเหนือมาละเน่อ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม นี่ จากสันต้นมือ โยมแม่ปุ๊เนาะ จากสารภี โยมแม่สุแก้ว แล้วก็จากบ้านโฮ่งมาแล้ว ต้านปณพัฒน์ กาบศรี ป้าแก้วมาแล้วจากตี้ไหนบ่ฮู้เนาะ ค่ำคืนนี้ครึ้มฟ้าครึ้มฝน อาตมาภาพก็ฮักเอ็นดูบรรดาพระสงฆ์องค์สามเณร ตี้เปิ้นไปเข้าวัดปฏิบัติธรรมกั๋นตี้พุทธสถานอุโบสถดอนตอง วิทยาลัยสงฆ์เปิ้นจัดปฏิบัติธรรมประจ๋ำปี๋กั๋นตี้หั้น ร่วม 200 รูป ศรัทธาญาติโยม โอ้ กางเต็นท์กั๋นเนาะ มันปริวรรตไปต๋ามยุคต๋ามสมัย ถ้าฝนตกนี่ก็บ่ใจ้ว่าจะรับประกั๋น 100% นะ เต็นท์นะ ก็จะต้องหนีฝนเหมือนกั๋นเนาะ อันนี้ก็ขอหื้อมันผ่านมันป๊นเข้ากรรมปฏิบัติธรรม เอ็นดูพระเจ้าพระสงฆ์องค์สามเณรเปิ้นเนาะ แต่ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับธรรมชาติ อาตมาภาพก็ไม่ได้ผู้วิเศษเองเนี่ย ต้องหื้อป้อครูชัยเปิ้นฮ้องนะ เพลงนี้นะ ฉันไม่ใช่ผู้วิเศษ จะไปห้ามฟ้าห้ามฝนได้ แต่ก็ถ้าเป๋นไปได้ก็อยากจะหื้อเปิ้นปฏิบัติธรรมกั๋นแล้วเหียก่อน โยมแม่ทองเภา สิริวัลย์ มาแล้ว นมัสการเจ้า เจริญปอน แชร์รายการธรรมะ แชร์รายการกำเมืองของเฮาไปตวยเน่อ หลายๆ คนเปิ้นอาจจะบ่ได้รับก๋านแจ้งเตือน เฮาก็ต้องจ้วยกั๋นแชร์ไปนักๆ จ้วยกั๋นแชร์ไปหลายๆ เนาะ ตังวังเหนือก็แชร์ออกไปตังวังเหนือปู๊น โอ้ ตังเวียงป่าเป้า แม่ไหว พาพินี สุกันทร ก็แชร์ออกไปตังเวียงป่าเป้า ตังป้อครูชัยก็แชร์ไปตังกลุ่มป้อครูเกษียณเนาะ ได้ฟังธรรมะกั๋น คุณครูสายสวาทมาแล้ว อันนี้เปิ้นก็จบปริญญาไปฮับพร้อมอาตมาภาพเน่อ ปะกั๋นแต่บ่ได้อู้กั๋น เพราะว่าต่างคนก็ยุยญาติเยอะเนาะ โยมทันพิมล สุธรรม นี่ก็จากวังเหนือ แม่ศรีทร เปรมจิต ฟังอยู่เจ้า ฟังจากตังใดบอกตวยเน่อ โยมปิ๊ดต่าย ดวงพร กุลแดง อันนี้ปู๊นจากอีสานบ้านนาเนาะ อีสานบ้านเฮา เปิ้นก็แต่ก่อนนี่ก็อยู่สันต้นมือนั่นนะ ต๋อนนี้เปิ้นไปปิ๊กบ้านไปดูแลคนเฒ่าคนแก่ คุณโยมชุติมาเนาะ สาธุอนุโมทนา แล้วก็แม่พิชยา วงศ์พมิตร คุณโยมสุดารัตน์ เจือจาน อนุโมทนาเข้ามาแล้ว แล้วก็หลายๆ ท่านตี้เข้าสู่รายการในค่ำคืนนี้ ก็ยินดีต้อนรับเน่อ ยินดีต้อนรับไปจ๋นเถิงเวลา 2 ทุ่มครึ่งโดยประมาณเนาะ คุณโยมสุธรรม โยมแม่บัวพัด สุวรรณมา ก็มาแล้ว นามสกุลเปิ้นก็ชักชวนจะดี สุวรรณมา ก็เอาทองมาเนาะ สุวรรณมานี่ วันนี้อาตมาภาพจะมาอู้ในเรื่องราวตี้ใก้ตั๋วในเรื่องของสุขภาพเนาะ ก็คือโรคอัลไซเมอร์ในผู้สูงอายุ สังเกตว่าในภาวะก๋านปัจจุบันเนี่ย ผู้ตี้จื้อว่าผู้สูงอายุ ก็จะสุ่มเสี่ยงกับโรคนี้นักขึ้นนะ หลายๆ คนตี้เปิ้นก๋ำลังแฮงนี่ แข็งแรงดี อันนี้ก็เป๋นตี้น่าอนุโมทนา แต่หลายๆ คนเนี่ย ก๋ำลังบ่แฮง ความแข็งแรงบ่เพียงพอ ก็บ่ใค่สบาย เป๋นหลงๆ ลืมๆ ศรัทธาญาติโยม ยกตั๋วอย่างบุคคลใก้ตั๋วเนาะ โยมแม่อาตมาภาพเนี่ย บางครั้งก็เหมือนดีนะ แต่บางทีก็จ๋ำบ่ได้เหมือนกั๋นเน่อ โยมวิไลพันธ์ อภิชัย อันนี้เปิ้นฟังอยู่ปู๊น เวียงป่าเป้าปู๊น แดนดินถิ่นพระธาตุเนาะ โอ้ เวียงป่าเป้า เปิ้นว่าใผไปเวียงป่าเป้า ไปไหว้พระเจ้าพระธาตุเก้าจอม จอมผ่อ จอมแจ้ง จอมอะหยังแหมอะ ตี้เวียงป่าเป้าอะ แม่ศรีทร อันนี้ฟังจากบ้านแม่ข่อง สันป่าตองเน่อ อินทวิชัย แม่ข่องเนาะ อันนี้ศรัทธาแม่ข่องก็นักก็หลายเหมือนกั๋นเน่อ หลายร้อยหลังคาเฮือน แชร์ไปในกลุ่มแม่ข่องได้เน่อ โยมแม่ศรีทร เปรมจิต โยมนินิต สาธุเจ้า เจริญปอน โยมแม่อาตมาภาพบางครั้งก็เหมือนจะดี แต่บางทีก็จำอะไรไม่ค่อยได้ ก็มีผู้รู้ตี้เกี่ยวข้องในเรื่องของสุขภาพ ก็คือคุณหมอตี้อาตมาภาพรู้จักหลายๆ ท่าน เปิ้นก็บอกอาตมาภาพว่าเนี่ย ก็เป๋นก๋านก้าวเข้าไปสู่โรคอัลไซเมอร์ในผู้สูงอายุ แล้วอาตมาภาพมาสังเกตดีๆ ว่า ขี้หลงขี้ลืมนี่ บ่ใจ้ว่าอายุ 70-80 นะ บางที 50-60 ก็เริ่มตี้จะหลงลืมไปพ่องแล้ว โรคอัลไซเมอร์ในผู้สูงอายุคืออะหยัง และเฮาจะมีวิธีก๋านแก้ไขบ่หื้อเฮาความจ๋ำเสื่อมหรือว่าหลงลืมไปนักได้อย่างใด อาตมาภาพจะมาอู้หื้อฟัง โรคอัลไซเมอร์ในผู้สูงอายุก็คือภาวะตี้สมองนั้นก้อยๆ เสื่อมลง ก้อยๆ เสื่อมลง ทำลายความจ๋ำ ความกึ๊ด แล้วก็ทักษะก๋านใจ๊ชีวิต เกิดก๋านสะสมโปรตีนผิดปกติในสมอง อู้ง่ายๆ ก็คือว่า หลายๆ คนถ้าอยู่ในกลุ่มผู้สูงวัยแล้วก็จะเริ่มตี้จะหลงลืมนักขึ้น แล้วก็บ่อยครั้งขึ้นเนาะ แต่ถ้าหนุ่มก๋ำลำก็อย่างป้อเลี้ยงธีรพันธ์ เตจะฟั่นนี่ก็บ่มีปัญหา แข็งแรงอย่างปี้อ้ายตู่สุรัตน์ เสาคำ วิเวกวนารามนี่ก็ สบมยห สบายมาก อย่าห่วง แต่ว่าเฮาก็อย่าไปประมาทลาสาล้ำไป อาก๋านตี้มันทำหื้อเฮาต้องสังเกตแล้วก็จะต้องฮู้ตั๋วเก่าดีๆ ว่า อาก๋านตี้มันเกิดขึ้นแล้ว อันเนี้ยเป๋นอาก๋านตี้สุ่มเสี่ยงได้แก่ นึ่ง ลืมเรื่องตี้ก่ำลังเกิดขึ้นสดๆ ร้อนๆ เนี่ย หมายความว่า บ่ากองกิ๋นข้าวอิ่มแล้ว มานั่งพักอมเมี่ยง แม่แก้วเตียวเข้ามา สา โอ้ สบายแต๊ บ่ได้ไปไหนกาวันเนี้ย ข้าบ่ได้ไปไหน วันนี้เปิ้นบ่มาแจกเบี้ยยังชีพเตื้อ นี่ แล้วกิ๋นข้าวกับหยัง นะ กิ๋นกับอะหยังนะ อย่า กึ๊ดอย่างใดก็กึ๊ดบ่ออก ก่ำลังกิ๋นแล้วตะกี้นี่ อี้บ่ดายนะ อันเนี้ย หรือว่า อู้ในกำถาม ถามในกำถามซ้ำๆ อี้นะ ป้าส่งป้าแก้วเปิ้นมาแอ่วเนาะ ป้าสาก็ถามอยู่หั้นนะ โอ้ อัน มาแอ่วนี่สุเขาไปตางใดมา นี่ ป้าส่งป้าแก้วก็บอกว่า ก็เนี่ยก็ตั้งใจ๋จะมาแอ่วหาป้าสาเนี่ยก้า อั้นกา โอ้ ยินดีเน่อสุเขาเน่อ อันว่าแต่สุเขาจะไปตางใด โอ้ ก็จะมาแอ่วหาป้าสาเนี่ยก้า อั้นกา อ๋อ น่ะก้า บ่ได้ไปตางใดก็มาแอ่วมาแหวงหากั๋นอี้เนาะ ว่าแต่สุเขาจะไปตางใดบ่าเดี่ยวเนี่ย ถามอยู่หั้น เป๋นกำถามซ้ำๆ ก็คือเริ่มหลงแล้ว หรือว่าเริ่มตี้จะกึ๊ดจื้อของคนตี้ใก้ชิดบ่ออก โอ้ เป๋นเปื้อนเป๋นฝูงกั๋นแต๊ๆ นะ อัน ไอ้น้อย ไอ้น้อย ไปเอิ้นอันนี้มาละ ไปเอิ้นอันนี้มาละ ใผแม่ อันเนี่ย เมียบ่าตา เมียบ่าตามันจื้อหยังก่อ โอ้ ก็เปื้อนอี่แม่แต๊ๆ อี่แม่จ๋ำบ่ได้กา ก็กึ๊ดจื้อมันบ่ออกกะ เมียบ่าตาเนี่ย อันเนี้ยเปิ้นฮ้องว่าอาก๋านตี้มันส่อไปเถิงภาวะความจ๋ำเสื่อมเป๋นเบื้องต้นนะ โรคอัลไซเมอร์เนี่ย แล้วก๋านตี้เฮานั้นตัดสินใจ๋อะหยังแย่ลง เช่นว่า เกยเปิดแก๊สเนาะ คุณโยมแพทย์เนาะ เกยเปิดแก๊สมาตลอดอะ ไปยืนอยู่หน้าเต๋าแก๊สฮะ สา ยืนอย่างหั้นล้ำเหลือน่ะ อันนี้มันเปิดอย่างใดสู บ่าเดี่ยวเนี่ย ข้าเปิดบ่จ้าง โห ก็สูเยียะกิ๋นกู้วันบ่ใจ้กา ก็นะ มันเปิดอย่างใดหา อย่า เอาแล้ว เริ่มตี้จะตัดสินใจ๋อะหยังบ่ค่อยได้ละ บึดลืมนั่น บึดลืมนี่ อันเนี้ยก็ต้องมีปัญหาเหมือนกั๋น แล้วก็อู้จ๋า กึ๊ดได้แต่อู้บ่ใค่จ้างแล้ว ใจ๊กำผิดกำถูกแล้ว แล้วก็สับสนสถานตี้ สับสนหนตาง เต ตียวออกไปหน้าบ้านแต๊ๆ โอ้ย จะไปวัดไปตางใดนี่ บ่าเดี่ยวเนี่ย ฮะ จะไปวัดไปตางใด อันนี้บ้านใผนี่ เกิดหั้นอยู่หั้นเฒ่าหั้นแต๊ๆ นะ หน้าบ้านเจาะเมาะ หาถามว่าบ้านใผ แล้วก็มีก๋านเปลี่ยนแปลงด้านพฤติกรรม อารมณ์หงุดหงิดก้าวร้าว บางเตื้อก็นอนวันค่ำอะ นอนวันค่ำ แล้วตื่นมานี่ เอ้ย วันนี้บ่ได้หลับบ่ได้นอน อะหยังโฮะป้องป้องปังปัง ตี้จริงนอนวันค่ำนะ เปิ้นว่าบุคคลตี้สุ่มเสี่ยงเนี่ย จะมีอายุตั้งแต่ 65 ปี๋ขึ้นไป ถ้าใผอายุ 65 ปี๋ขึ้นไปแล้วก็ต้องมีก๋านเสริมปัจจัย เปื้อบ่หื้อเฮานั้นเข้าสู่โรคอัลไซเมอร์ในผู้สูงอายุ ก็คืออะหยัง ก็คือ นึ่ง ก๋านพักผ่อนเพียงพอ สอง ก๋านกระตุ้นสมอง อันนี้สำคัญ กระตุ้นสมองนี่นะ คุณหมอตี้ฮู้จักกั๋นเนี่ย เปิ้นก็พยายามบอกว่า หมั่นถามเน่อ หมั่นถามโยมแม่ต้านเน่อ วันนี้วันหยัง ต๋อนนี้กี่โมง กิ๋นข้าวเจ๊ากับอะหยัง จะไปตี้ไหน อันนี้เป๋นใผ หื้อหมั่นถาม มันจะรำคาญก็จ้างเต๊อะ มันเป๋นก๋านกระตุ้นสมอง ศรัทธาญาติโยมตังหลาย อาตมาภาพบางทีบางครั้งนี่นะ ก็มานั่งฟังตุ๊เจ้าเนาะ ฟังหลวงพ่อพระครูใบฎีกาสมศักดิ์พ่อง ฟังเรื่องราวตี้มันตลกตลกพ่อง เพื่อตี้จะกระตุ้นสมอง เพื่อหื้อเฮานั้นเนี่ยมีก๋านผ่อนคลายไปในตั๋ว ถามมื้อจั๋น ถามวันตังหลาย อย่างอาตมาภาพเนี่ย ศรัทธาบ่ต้องเปิดปฏิทินเต๊อะเน่อ ยังบ่มีใผต้องเปิดปฏิทินเต๊อะ ถ้าอาตมาภาพจะถามว่า วันศีล วันพระเป๋นวันใดอ้อ วันศีลวันพระเป๋นวันใด ตี้จะเถิงเนี่ยตรงกับวันตี้เต้าใดอ้อ วันศีลวันพระตรงกับวันตี้เต้าใด ศีลตี้จะเถิงเนี่ย วันพระตี้จะเถิงเนี่ย ตรงกับวันตี้เต้าใด บ่ต้องเปิดปฏิทินเต๊อะนะ นี่ ผ่อลอ ใผจะจ๋ำได้พ่อง โยมณัฐพล พินมณี นี่ สาธุครับตุ๊ลุง นี่ว่า โอ้ย แฮงปอบ่มี แต่ฮ้องตุ๊ลุง อันเนี้ย หลายๆ คนก็บอกว่า เออ มันวันใดหา แต่คนเฒ่าคนแก่เปิ้นจะเริ่มนับละ เปิ้นจะเริ่มนับแล้ว ศีลตี้แล้วมันศีลหยัง ศีล 3 แฮมกา แรม 8 ค่ำกา เนาะ เปิ้นก็จะนับแล้ว ศีลต่อไปศีลหยัง มันเป๋นศีลเดือนแฮมนี่ เป๋นศีลเดือนแฮม ศีลเดือนแฮมก็คือแสดงว่าศีลพัดตี้ผ่านมามันเป๋นเดือน 3 เป็งเนาะ แล้วก็ศีลบ่าเดี่ยวนี้เป๋นศีลเดือนแฮม เอีย ตี้จะเถิงเนี่ยนะ เดือน 3 แฮม 8 ค่ำ แล้วก็แฮมศีลเปิ้นจะเป๋นเดือน 3 ดับ เปิ้นก็นับไปล่ะ ก๋านนับแรมนับค่ำนี่นะ มันทำหื้อเฮาเนี่ย เป๋นก๋านกระตุ้นสมองเนี่ย หลายๆ คนตอบมาแล้ว แม่วันเพ็ญ กันทวงศ์ วันตี้ 13 เจ้า คุณลุงสุภัส สืบสิริบุญชัย วันตี้ 13 ครับ แม่ไหว ภาพินี วันตี้ 13 เจ้า อันนี้ถ้าถามคนเฒ่านี่เฮาจะตอบได้ ถ้าอาตมาภาพบ่บอก ศีลหน้ามันเป๋นศีลเดือนแฮมก็ว่า เป๋นศีลเดือนขึ้น เดือนออกเนาะ เดือนแฮมก็ว่าเดือนออกเนี่ย โยมแม่ฝากไหว้สา อ๋อ โยมแม่อบเชยอะ โยมแม่อบเชย กำแพงเพชร สาธุอนุโมทนา นี่ ป้อเลี้ยงศักดิ์สิทธิ์ 13 แฮม 8 ค่ำครับ เนี่ย นี่มันฮ้องกระตุ้นสมองนะ หลายๆ คนนี่บ่ได้สนใจ๋ เอาเข้าลืมแถววัน บ่ฮู้วันหยังเป๋นวันหยัง อ้าว วันนี้อาตมาภาพจะมากระตุ้นสมองหื้อศรัทธาได้มีก๋านฝึกสมองทดลองปัญญา แม่หมอนิภาวรรณ อภิวงศ์งามก็มาแล้ว ถ้าใผตอบอาตมาภาพได้นี่ บ่ได้เป๋นแน่ อัลไซเมอร์นี่นะ แต่ต้องตอบหื้อมันถูกเน่อ แล้วเฮามากระตุ้นสมอง หนึ่งในวิธีก๋านตี้จะทำหื้อเฮานั้นห่างไกลโรคอัลไซเมอร์ในผู้สูงอายุ ก็คือก๋านกระตุ้นสมองเนี่ย โยมแม่อำพร กันทมี บอกว่า 13 แรม 8 ค่ำเจ้าเนี่ยเนาะ ก๋านกระตุ้นสมองคือก๋านถาม ก๋านถาม ศรัทธายังบ่ต้องเซาะเตื้อเน่อ ยังบ่ต้องหาข้อมูลเตื้อเน่อ แต่ถ้าหากว่าปอตอบได้ก็ตอบอาตมาภาพเนาะ อันนี้เฮามาทดสอบทดลองก๋านกระตุ้นสมอง เปื้อหื้อห่างไกลโรคอัลไซเมอร์ในผู้สูงอายุ ก๋านกระตุ้นสมองคืออะหยังอ้อ รู้จักไหมคุณโยมอาร์ม คุณโยมสุดารัตน์ คำว่าอะหยังอ้อเนี่ย อะหยังอ้อคืออะไรเอ่ย อะหยังอ้อนี่คืออะไรเอ่ยนะ ข้อตี้นึ่ง อะไรเอ่ย หรือว่าอะหยังอ้อ น้ำทุ่งน้อยห้อยป๋ายหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อ้อ ใผตอบได้จะไปฟั่งเซาะเตื้อเน่อ โยมแม่ผ่องฉวี ปาลี มาแล้ว แต่ว่าแม่เรืองไรมา น้ำทุ่งน้อยห้อยป๋ายหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อันนี้ข้อตี้นึ่งนะ มันคืออะไร หรือว่าคืออะหยังอ้อ เอี่ย คุณโยมแม่เลี้ยงบุญเนียม นับหนึ่งเถิงห้าเนาะ หนึ่ง สอง สาม สี่ ห้า แม่วันเพ็ญ กันทวงศ์ บอกว่ามะป๊าว เอ้ยเนาะ มีใผตอบอย่างอื่นก่อ แม่อำพร กันทมี หน่วยมะป๊าวเจ้า น้ำทุ่งน้อยห้อยป๋ายหลัก ตักก็เต๋ม บ่ตักก็เต๋ม แม่เกสร นามแก้ว ก็ว่าบ่ป๊าวเนี่ย แม่ปุ๊ก็ว่าบ่ป๊าวดอก โอ้ ศรัทธาเฮานี่เก่งแต๊ๆ โอ้ อี้กะบ่ได้เป๋นละ อัลไซเมอร์ ไซเมอร์นี่นะ ตึงบ่ได้กิ๋นนะเนาะ ถ้าดูรายก๋านกู้วันนี่บ่เป๋นอัลไซเมอร์ละ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม ก็ตอบว่าบ่ป๊าว โอ้ ศรัทธาเฮานี่เก่งแต๊ๆ เน่อ ถูกหมดเน่อ ตี้ศรัทธาตอบมานี่นะ น้ำทุ่งน้อยห้อยป๋ายหลัก ตักก็เต๋ม บ่ตักก็เต๋ม นั่นก็คือ บ่ป๊าว หรือว่ามะพร้าวนั่นเองเนาะ คนตี้ตอบถูกเอาไปเลย 1 คะแนน ใผได้คะแนนนักเหลือเปิ้น ก็จะมีรางวัลหื้อเน่อ บ้านพร้อมหนี้สินนะ ติด ธ.ก.ส. 10 ปี๋บ่ได้ใจ๊ เนาะ โยมคำเมืองบอกว่าบ่ป๊าวเจ้า แม่ศรีทรก็บ่ป๊าว โยมณัฐพลก็ตอบได้นะ มะพร้าว นี่ ป้าทรงก็ว่าบ่ป๊าวเจ้า เนี่ย เก่งกั๋น เก่งกั๋น เก่งขนาดเลยเนาะ เดี๋ยวใผได้คะแนนนักคะแนนนำก็เดี๋ยวจะเอารางวัลหื้อเน่อ บ้านพร้อมหนี้สินนะ อันดับตี้สอง อะหยังอ้อ อะไรเอ่ย แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด แต๊บแป๊บ คุณโยมอาร์มรู้จักคำว่าแต๊บแป๊บไหม อาตมาภาพก็บ่ฮู้จะแปลอย่างใด แต่แต๊บแป๊บเต้าห่อเกือ เนาะ ไปเมืองเหนือก็ฮอด คืออะไร เดี๋ยวเอาสักห้าหกข้อปอละ ถ้าตอบถูกหมดนี่อัลไซเมอร์บ่ได้กิ๋นแล้ว รับรองศรัทธาเฮานี่เก่ง แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด เขาเป็นใครน้อ เขามาจากไหน ผ่อลอ ใผจะตอบได้เป็นคนแรก สัญญาณมันอาจจะดีเลย์หน่อยนะ เดี๋ยวอาตมาภาพจะรอ หนึ่ง สอง สาม สี่ ห้า เนาะ ข้อตี้สองนี่บางคนก็ นั่นนะ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม บอกว่ารองเท้าหรือว่าเกิบครับท่าน เนี่ย แม่อำพรบอกว่าตี๋นหรือว่าเท้าเจ้าท่าน แม่ครู แม่หมอบอกว่าเกิบหรือว่ารองเท้าเจ้าท่าน แม่เกสร นำแก้วก็บอกว่ารองเท้าเจ้าท่าน แต๊บแป๊บเต้าห่อเกือนะ กึ๊ดดีๆ เด้อ แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด แม่สีทองบอกว่าเกิบเจ้าท่าน คนตอบถูกละ แม่ปุ๊เนาะ แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด นั่นก็คือกระเป๋าสตางค์ ศรัทธาญาติโยมตังหลาย กระเป๋าเงิน กระเป๋าสตางค์นะ แต๊บแป๊บน้อยเดียวนะ แต๊บแป๊บเต้าห่อเกือ ไปเมืองเหนือก็ฮอด มันมีสตางค์อยู่ในหั้น ไปไหนไปได้หมด ศรัทธาญาติโยมเนาะ นี่ โยมแม่คำเมือง เกิบเจ้าก็บ่ถูกนะ เออ บ่ได้คะแนนแล้ว ข้อนี้บ่ได้คะแนนแล้ว แม่เกสรนามแก้วว่ากระเปาะ เอ้ยเหรอ โยมอาบอกว่า ผมไม่รู้ พวกตายตั้งแต่แต๊บแป๊บแล้ว โยมอาบอกว่าตายตั้งแต่แต๊บแป๊บแล้ว เพราะว่าไม่รู้จักคำว่าแต๊บแป๊บเนาะ เออ รอบนี้โยมอาบอกว่าขอบายไปก่อน นี่ก็มีได้คะแนน แม่ปุ๊ได้คะแนนไปเนาะ ได้แน่นอน แม่ปุ๊ได้บ้านพร้อมหนี้สินแน่ๆ ไปใช้หื้อตวยเนาะ นี่ หลายๆ คนก็บอกว่าเกิบไปนักเนาะ ข้อต่อไปข้อตี้สามเนาะ นี่คือการกระตุ้นสมองนะ การกระตุ้นสมอง เปิ้งห่างไกลจากโรคอัลไซเมอร์ในผู้สูงอายุ ป้าส่งบอกว่ารองเท้าเจ้า นี่ เฉลยไปแล้วนะว่ากระเป๋าเงิน ต่อไป ศรัทธาญาติโยมตังหลาย เสียงเบาลงเจ้าท่าน อี้ เอาเสียงเบาลงกา แม่ไหวพาพินีบอกว่าเสียงอาตมาภาพเบาลงเจ้าท่าน เดี๋ยวก่อนเน่อ มันเบาแต่ว่า เออ ป้าแก้ว เสียงอาตมาภาพเบาลงหรือไม่ โยมศักดิ์สิทธิ์ เสียงอาตมาภาพเบาลงก่อ โยมแม่ไหวพาพินีว่าเสียงเบาลง ก็บ่เบานะ เสียงก็ดังอยู่เน่อ ข้อต่อไป อะหยังอ้อ ปอกิ๋น บ่ปออาบ ปออาบ บ่ปอกิ๋น ยากไปติ๊กๆ แต่ อะไรเอ่ย พอกินแต่ไม่พออาบ อะไรเอ่ย พออาบแต่ไม่พอกิน มันมีสองคำตอบนะ ปอกิ๋นแต่บ่ปออาบ กับปออาบแต่บ่ปอกิ๋น คืออะไร ป้อเลี้ยงศักดิ์สิทธิ์บอกว่า ปกติได้ยินอยู่ครับ ดังอยู่เนาะ ดังอยู่ หลายๆ คนบอกว่า เออ ท่านวันนี้บ่มีธรรมะธัมโมกั๋นมาตายอะหยังนี่ อันนี้อาตมาภาพยังอยู่ในหัวข้อการป้องกันโรคอัลไซเมอร์ในผู้สูงอายุเน่อ หื้อศรัทธาได้เกิดการคิดเพื่อตี้จะห่างไกลโรคอัลไซเมอร์ ซึ่งเป๋นโรคตี้น่ากลัวนะ โรคหลงๆ ลืมๆ นี่นะ อะไรเอ่ย ปอกิ๋นบ่ปออาบ อะไรเอ่ย ปออาบบ่ปอกิ๋น หนึ่ง สอง สาม สี่ ห้า เนาะ เดี๋ยวก็รอสักกำ หลายๆ คนก่ำลังพิมพ์อยู่ เออ มาปกติ อ๋อ หลายๆ คนก่ำลังพิมพ์อยู่ ก่ำลังเซาะหาคำตอบอยู่ การค้นหาคำตอบก็ได้ ก็ดีไปอย่างนั้นเนาะ ต้าน จต. พลังลมเหนือบ้านทาละปูน สรีสัสดีครับนี่ ครับผม หลวงพ่อพระครูวรกิจสถาพร ทาซบเซ้าไหว้สานะครับ ปอกิ๋นบ่ปออาบ ปออาบบ่ปอกิ๋น ถ้าใผเซาะเวยก็ได้คำตอบเวยเนาะ แม่ศรีทรเปรมจิต เสียงชัดเจน ชัดเจนดีเจ้าท่าน แม่อำพร กันทมี ปอกิ๋นคือน้ำลาย ปออาบบ่ปอกิ๋นคือเหื่อเจ้า แม่เกสร นามแก้ว น้ำใจ๋เจ้าท่าน แอดมินธรรมะคลื่นสีขาว แอดมินธรรมะคลื่นสีขาวก่ำลังมานี่ ถ้าบ่ตันฟังคำถามเนาะ เปิ้นแจกรางวัลกั๋นเลยนะ ต้านแอดมินธรรมะคลื่นสีขาว อาตมาภาพถามคำถามห้าข้อ ใผตอบได้ถูกต้องนักแล้วเปิ้นจะมีรางวัลหื้อบ้านพร้อมหนี้สินเนาะ บ้านบ่เต้าใดแต่หนี้สินนักเหลือบ้านไง คำตอบคือ ปอกิ๋นบ่ปออาบ นั่นก็คือน้ำลาย นี่ ปอกิ๋นบ่ปออาบคือน้ำลาย น้ำลายเฮานี่กิ๋นได้ก่ะ ลืนเข้าไป นี่ น้ำมันผักก็ลืนละ ปออาบบ่ปอกิ๋นนั่นก็คือเหื่อ เหื่อนี่มัน โอ้ เลื่อมมับๆ มาตั๋วเฮานี่นะ แต่จะเอากิ๋นแต๊ก็บ่ปอ เนี่ย ปอกิ๋นบ่ปออาบคือน้ำลาย ปออาบบ่ปอกิ๋นก็คือเหื่อเน่อ เนาะ ต่อไปข้อตี้สี่แล้วนะ เฮาถามกั๋นห้าข้อ ข้อนี้แม่อำพร กันทมี ได้รางวัลไป โยมแม่ปุ๊ยังเซาะหาคำตอบบ่ปะเตื้อ อ้าว คำถามข้อตี้สี่ ข้อรองสุดท้าย อะหยังอ้อ เห็ดกระด้างออกข้างดอย ผ่อกอยแต๊ก็บ่หัน เห็ดกระด้างออกข้างดอย ผ่อกอยแต๊ก็บ่หัน อะไรเอ่ย เห็ดกระด้างออกข้างดอย ดูยังไงก็ดูไม่เห็น อธิบายหื้อโยมแอมกับโยมแม่อบเชยสองคนจ้วยกั๋นกึ๊ด แปลเป๋นไทยแล้วนะ คนเมืองเฮา อะไรเอ่ย อะหยังอ้อ เห็ดกระด้างออกข้างดอย ผ่อกอยแต๊ก็บ่หัน ถ้าเป๋นกำไทยก็ อะไรเอ่ย เห็ดออกข้างดอย ดูยังไงก็ดูไม่เห็น นี่เนาะ อ๋อ โยมแม่วันเพ็ญ กันทวงศ์ มาเวยเหลือเปิ้นเน่อ ตอบว่าหู เนี่ยแหละ เก่งกั๋นเฮ้ย ข้อนี้ถ้าจะง่ายแต๊ เนี่ย แม่ปุ๊บอกว่าหูเจ้า ป้อเลี้ยงศักดิ์สิทธิ์หูครับ แม่หมอนิภาวรรณหูเจ้า แม่อำพรหูเจ้า นี่ โยมจงรักวิไลพรหูเจ้า เห็ดกระด้างออกข้างดอย ผ่อกอยแต๊ก็บ่หัน โอ้ เก่งกั๋นเน่อ แม่หมอนิภาวรรณ แสดงว่าเอฟซีรายก๋านเฮานี่บ่เป๋นแน่นอนโรคอัลไซเมอร์ในผู้สูงอายุนี่นะ อาตมาภาพคอนเฟิร์มดู ตอบกั๋นลุบลับลุบลับ มีก้าข้อตะกี้เนี่ย เซาะหายากหน่อย เนาะ นี่ แม่ศรีทองเปรมชิตก็หูเจ้า เห็นเหรอ ท่านพระครูจันทศิลาโสภิตก็ตอบบ่ตันนะคะ ถ้าฟังอย่างเดียวเต้านั้นเนาะ โอ้ ถ้าฟังรายก๋านกู้วันนี่ความจ๋ำจะดีเน่อ สมองจะปราดเปรื่อง บ่เป๋นโรคอัลไซเมอร์แน่นอน คำตอบตี้อู้มานั้นถูกหมด ศรัทธาญาติโยมเนาะ นั่นก็คือหูของเรานี่เองเนี่ย เห็ดกระด้างออกข้างดอย เฮาผ่อแล้วมันตึงบ่หัน ถ้าบ่ส่องแว่นนะ จะใดบ่ส่องแว่นตึงบ่หัน โยมพาขวัญเอกอะ หูเจ้า แม่หลวงสายฝนก็หูเจ้าเองเนาะ รอบนี้ได้คะแนนกั๋นไป รอบนี้ได้คะแนนกั๋นไป เอาละ ข้อต่อไปข้อตี้ห้า ความยาก มันก็จะนักขึ้นแน่ แต่มันก็ขึ้นอยู่กับความเวยเหมือนกั๋นเนาะ ความยากขึ้น แต่ความเวยเนี่ยก็นักแก่เน่อ ต่อไป จิกปิ๊กเต้าหนามตอง ย่ำบ่ทองก็ฮ้าน คืออะหยัง ข้อสุดท้ายนะ จิกปิ๊กเต้าหนามตอง ย่ำบ่ทองก็ฮ้าน อ้อ จะแปลเป๋นไทยหื้อโยมอามฟังอย่างใดล่ะ กองเล็กๆ เต้าหนามเนี่ย เต้าหนามบ่ตันบ่โอ กองเล็กๆ เนี่ย เหยียบ ขนาดเหยียบเข้าไปนี่นะ ยังไม่เท่าไหร่เนี่ยก็เอาล่ะ เป๋นกระแดะกระแดะล่ะ เป๋นฮ้านแล้ว คนเมืองเฮาจิกปิ๊กเต้าหนามตอง ย่ำบ่ทองก็ฮ้าน นับหนึ่ง สอง สาม สี่ แล้วก็ห้าเนาะ ท่านพระครูจันทศิลาโสภิตตอบได้ก่อ นี่หลายๆ คนนี่ ปะเต้า ถ้าบ่ได้ใส่แว่นต๋านี่เซาะหากั๋นขนาดเน่อ จิกปิ๊กเต้าหนามตอง ย่ำบ่ทองก็ฮ้าน คำตอบนั้นก็คือ คือหยังป้าแก้ว ป้าแก้วประสงค์ โยมแม่กันทร จิกปิ๊กเต้าหนามตอง ย่ำบ่ทองก็ฮ้านเนาะ ป้อเลี้ยงศักดิ์สิทธิ์ก็พิมพ์โวยมากั๋นได้ โอ้ มาแล้ว มาแล้ว คำตอบมาแล้ว ป้อเลี้ยงศักดิ์สิทธิ์คิดงาม อาศัยความรวดเร็ว ใส่แว่นต๋าพิมพ์เซาะหาเต็มตี้ ท่านพระครูจันทศิลาโสภิตมาปล่อยข้อนี้หื้อลอยนวล พิมพ์เซาะหาเหมือนกั๋นเนาะ แม่อำพร กันทมี แม่ปุ๊นี่จ้วยกั๋นตอบมาแล้ว โอ้ กำตอบกำนี้ก็คือขี้ไก่นั่นเองเนี่ย ก็คือขี้ไก่นั่นเอง จิกปิ๊กเต้าหนามตอง ขี้ไก่มาเยียะเนาะ ย่ำใส่แมะ ย่ำใส่มอกป๋ายบ่ดายนะ ปะต๊อ เป๋นอย่างแง่แง่งแงะ เซาะหาตี้ล้างตี๋นละ จิกปิ๊กเต้าหนามตอง ย่ำบ่ถ่องก็หั้น เนี่ย แม่หมอนิภาวรรณ อภิวงศ์งาม ได้เซาะหาบ่ตัน เออ กำนี้ดูรายก๋านต้องเตรียมแว่นมาตวยเน่อ แม่หลวงสายฝนบอกว่า โอ้ บ่ตันพิมพ์สักกำเนาะ มันกะวูกกะวุยนี่ จิกปิ๊กเต้าหนามตอง ย่ำบ่ถ่องก็หั้น ก็คือขี้ไก่นั่นเองเนาะ โอ้ ใผชนะเลิศในค่ำคืนนี้เนาะ ได้รางวัลเรียบร้อยเน่อ บ้านพร้อมหนี้สิน บ้านไม่กี่ตารางวา แต่หนี้สินนั้นหลายห้อมดอยนะ อันเนี้ยเปิ้นฮ้องว่าเป๋นก๋านกระตุ้นสมอง เนี่ย กระตุ้นสมอง เปื้อตี้จะหื้อเฮานั้นเกิดภาวะก๋านกึ๊ด หื้อสมองมันได้ทำงาน แล้วเฮาจะห่างไก๋จากโรคอัลไซเมอร์ในผู้สูงอายุก็ดี หรือว่าโรคอัลไซเมอร์ในทั่วไปก็ดี คือถ้าใผป่วยเป๋นโรคอัลไซเมอร์แล้วเนี่ย จะจ๋ำหยังบ่ใค่ได้ เป๋นผู้ป่วยตี้น่าสงสาร เป๋นผู้ป่วยตี้น่าเอ็นดู ดังนั้นใผตี้มีคนรอบข้างตี้เริ่มหลงๆ ลืมๆ เฮาก็จ้วยกั๋นอู้ เฮาก็จ้วยกั๋นไปแอ่ว ไปหา ไปถาม ไปไถ่ เนาะ เปิ้นจะถามหลายเตื้อ เฮาจะถามไป เปิ้นจะตอบบ่ได้นี่ก็ก้อยถาม ก้อยอู้ ก้อยจ๋ากั๋นไปเน่อ เปื้อคนตี้เฮาฮักเปิ้นจะได้จ๋ำเฮาเนาะ แล้วก็จะได้ใจ๊จีวิตอย่างปกติสุข เนี่ย ธรรมะในวันนี้ก็คือหยัง ธรรมะในวันนี้ก็คือ ก๋านฮักตั๋วเองให้มาก ก๋านฮักตั๋วเองหื้อนัก ฮักตั๋วเองก็คือ หนึ่ง รักษาตั๋วเองให้มีสุขภาพดี สอง รักษาชีวีให้มีความสุข สาม รักษาให้ตัวเราได้พ้นจากทุกข์ และสี่ ทำให้คนรอบข้างมีความสุขกับตัวเรา นี่คือก๋านฮักตั๋วเองหื้อนัก เพราะตั๋วของเรานั่นแหละจะอยู่กับตั๋วเฮาไป และเป๋นตี้เปิ้งกับเฮาไปตลอด 24 ชั่วโมง ตราบนานเท่านาน ครบเวลาพอดีเน่อ วันนี้นะ ม่วนก็ม่วนเนาะ ได้ต๋ายก็ได้ต๋ายไป ปรากฏว่าบ่มีใผยอมฮับรางวัลอาตมาภาพสักคน บ่มีใผยอมฮับรางวัลอาตมาภาพเลยเนี่ย บ้านพร้อมหนี้สินน่ะ เออ เนาะ เดี๋ยวก็มาปะกั๋นใหม่ ศรัทธาญาติโยมต้านตังหลาย กับรายก๋านม่วนๆ ได้หลายๆ อย่างนะ ความรู้ด้านสุขภาพก็ได้เนาะ ฝึกสมองทดลองปัญญา ฝึกก๋านกึ๊ดแก้ไขปัญหา แล้วชีวาของเราจะห่างไกลจากโรคอัลไซเมอร์ สำหรับในค่ำคืนนี้ หลับเป๋นสุข ตื่นเป๋นสุข ทุกๆ ท่าน 111 บุญรักษา